哦，你又可以集馬路慢咗啊！前面快嘅馬九五赤兔啦，中間傑出漢子啊，外邊好有心得啊！第四位巴閉哥內欄第五白三嗰只咧就馬路嚟噶，後邊四赤兔啊，第三位就傑出漢子啦，內欄第四咧就馬路啊，第五位就巴閉哥，後邊四隻增友華麗再勝潮州精神啊！暫時殿後六三紅帽走二搭嗰只啊，係旺旺神驅嚟嘅。好啦，咁啊轉緊彎，中間插多入直路添啦，前面放嘅馬咧都仲係呢只好有心得啦，位置變動上面唔。 大噶啦，九五赤兔第二位杰出汉子，第三埋边第四马老出边第五啊，就系呢只黄毛嘅巴闭哥啊，再后边个马啦，仲有呢只马林中间橙衫就系增友啦，响外边冚啊，旺旺神驹啊，涉内栏嗰边咧仲系潮州精神噶，好啦，最后三百零米啦，前面好有心得之嚟一个新威嘅，见到外边巴闭哥追紧佢，内栏喘顺嚟仲系潮州精神啊，最出系旺旺神驹，最后一百米好有心得仲系占先，内栏一路追上嚟仲系潮州精神，接近终点潮州。 精神埋面上咗嚟，出边好有心得，香港回归杯嘅得主咧，相当接近啊，好有心得，一路占先，但系沿栏一路追上嚟，就系潮州精神，潮州精神埋面，中间好有心得，终点嗰步系咪潮州精神高盘啲啊？有埋特别奖金嘅，要影相啊！第三名巴闭哥，第四名外边旺旺神驹，叮当码头就变南眼罩，潮州精神，广州金界。 香港回歸杯。